นกมันสินอนนี่บ่มื้อแลง พี่น้อง โอ้ ดอกผักชีหอมพี่น้อง ดอกผักชีหอม งามเด้พี่น้อง ดอกผักชีหอม ส่ำดอกไม้ก็ได้พี่น้อง ดอกผักชีหอมนี่สีขาว ดอกผักชีลาวนี่สีเหลืองพี่น้อง เป็นหน่วยมัน เป็นพันธุ์มัน พันธุ์มัน ไปเบิ่งดอกผักชีอันสีลาวของมัน นี่ดาวเรือง พี่น้อง ดาวเรือง นี่แหละดอกผักชี งามๆ เลยพี่น้อง ส่ำดอกไม้ไหมพี่น้อง ดอกไม้ ส่ำดอกไม้ สวยงามเลย ถ้าเป็นปลูกแบบปลูกยาวๆ นี่งามเลยพี่น้อง ปลูกยาวๆ ก็ยังแปลงดอกไม้ งาม เวลามันแก่นี่เหลืองงามเลย งามอย่างขนาดเลย เบิ่งบักบวบบ้าน บวบเฮาพี่น้อง ดอก หน่วย หน่วยพี่น้อง เก็บได้แล้วเด้อ อยู่พื้นก็มีพี่น้อง อยู่พื้นก็มี จ่อดอก จ่อหน่วยเบิดละ เอา เป็นหลายอยู่พี่น้อง แต่ว่าหน่วยบ่ใหญ่ว่ะ หน่วยบ่ใหญ่ หน่วยบ่ใหญ่ หน่วยพอดีกินพี่น้อง หน่วยพอดีกิน หน่วยบ่ใหญ่ บวบ อันนี้กาพริกไว้พี่น้อง กาพริกไว้ แล้วก็กามะเขือเทศนำพี่น้อง กาไว้ เอาขี้งัวมาหว่านใส่พี่น้อง ปรับดินนำพี่น้อง ปรับสภาพดินพร้อม เอาปลูกกันผักบั่วเด้มันพี่น้อง มันหลกออก ดินมันจะแข็งนะพี่น้อง เราเอาขี้งัวมาปรับสภาพดินมัน แปลงแบบ กาแบบง่ายๆ พี่น้อง หว่านแบบเคยหว่านนะพี่น้อง หว่านเกิดแน่บ่เกิดแน่พี่น้อง รอจักหน่อยพี่น้อง หมามันเห่างัว เห่าควาย บรรยากาศยามมื้อแลงพี่น้อง รดน้ำเอ้า มื้อนี้พี่น้อง คักขนาดเลยพี่น้อง ผักสลัดเฮาก็ โอ้ ผักกาดดอกนี่พี่น้อง เอามาลวกกิน โอ้ย แซ่บขนาดเลยพี่น้อง หวานพี่น้องเว้ย โอ้ สับสุดยอดเลยพี่น้อง ผักกาดดอกนี่พี่น้อง อีแม่เอามาลวกกินมื้อเช้านี่ โอ้ ว่าคักว่ะ สุดยอดเลย หวาน แซ่บพี่น้อง หวานกรอบแซ่บเลยพี่น้อง กาดดอก ตัดมาลวกกิน พอได้เก็บเรื่อยๆ อยู่เด้อพี่น้อง กาดดอกเฮา พอได้เก็บอยู่เรื่อยๆ เด้อ มีแปลง นี่แหละ สามแปลงนี่แหละพี่น้อง แปลงใหญ่แปลงน้อยนี่พี่น้อง แล้วก็อีกแปลงหนึ่ง แซ่บ ผักกาดดอง ต้องห่วงมัน บ่มีผิดหวัง ผักกาดดอง อากาศมื้อนี้ก็นิ่งๆ พี่น้อง นิ่งๆ นิ่งๆ บ่มีลม หมอกพี่น้อง ตอนเช้ามามีหมอกพี่น้อง แปลงผักเฮา มื้อแลง งามครับพี่น้อง ข่งมาเลยพี่น้องเอ้ย อ้ายปูนซื้อพี่น้อง เทปูน สมปูนมาเนี่ย เข่งมาเลยผม เทปูน พักนานพักเฮาพี่น้อง ถ่ายรูปอยู่บ้านเนาะพี่น้อง อากาศเย็นๆ ยามมื้อแลงเนาะ เย็นสบายอยู่มัน แต่ว่าตอนเที่ยงนะฮ้อนพี่น้อง เที่ยงนะ โอ้ สมปูน สมปูนนี่ โอ้ แดด บาดตกแลงมา อากาศเย็น ตรงฮดพัก อากาศเย็นๆ บรรยากาศ ขี้งัว กูถ่ายกู กูบ่ได้ถ่ายมึง กูถ่ายกู บ่ได้ถ่ายมึง กูใส่กล้อง ใส่กล้องหลัง มันหมอกลงว่ะ สูดอากาศดีๆ อยู่ข้างหน้าพี่น้อง ตะเว็นตกดินล่ะ ทุ่งไฮ่ทุ่งนาเขาก็ได้เนาะ แห้งแล้งเนาะ แห้งแล้ง แห้งแล้งเลย ย่างกลับพี่น้องมัน ค่ำละ ย่างกลับ ย่างกลับ บ้านนอกบ้านนา เห็นดอกแล้วบ่ ต้นกระเดาน่ะ เออ เขียวขนาดเลยพี่น้อง แปลงผักเฮาพี่น้อง เขียวงามขนาดเลย อีแม่เอามาเฮ็ดหุ่นไล่นกพี่น้อง เฮ็ดหุ่นไล่นก เสื้อกับหมวกมาพี่น้อง หุ่นไล่นก สลัดเฮาก็ โอ้ย พี่น้อง บ่ทันได้กินเลยพี่น้อง สลัด สลัดเฮาก็งามขนาดนั้นพี่น้อง ทางกินพี่น้อง ผักปีนี้ปลูกหลายพี่น้อง ปลูกหลายผักปีนี้ สุดทางเก็บ สุดทางเก็บนะพี่น้อง เก็บม่วนนะพี่น้อง สุดทางเก็บม่วนๆ เลยพี่น้อง ปี เก็บม่วนเลย เก็บเพลินเลยนะพี่น้อง ปีนี้ จักผักชี จักผัก นี่พี่น้อง ปลูกเมื่อเนาะ ชีหอมเฮาขึ้นงามๆ พี่น้อง นี่ผักชีพี่น้อง ปลูกเมื่อขึ้นมาเมื่อเลยพี่น้อง บ่ทันได้เก็บเลยเด้อพี่น้องนี่ บ่ทันได้เก็บเลย ตัวนี้ขึ้นสูงกว่าหมู่เลย ชีหอมเฮา กระเทียมเฮาก็ซัดดีเอาเนี่ยพี่น้อง คะน้าอีกแปลงหนึ่งพี่น้อง กำลังขึ้นดีพี่น้อง ติดดีขึ้นดี คลิปนี้ก็ส่ำนี้ก่อนพี่น้อง ค่ำละ ไว้เจอกันคลิปหน้า อยู่ดีมีแฮงสุขุสุขคนครับผม ขอบคุณหลายๆ ครับ